와 진짜 플레인이다. 하나도 안 달아? 맛있다. 맛있어? 맛있어. 진짜 맛있다. 와 근데 이거 리얼로 그냥 유산균 쩔 것 같아. 이런 소리가 일어나. 근데 약간 그게 사람들이 문 여는 게 침대가 엄청 흔들리더라. 아 그래? 뭔가 노래. 어때? 그냥 클로아상 맛이야. 샐러드 괜찮네. 아, 소리 진짜 많이 줘. 응? 소리 진짜 많이 줘. 모든 것은 자연으로부터 나온다. 아, 그 뜻이야? 그럼 저기 영어로 적혀 있더라. Kstati просто. 먼저 가고 있어. 한국에서 서브웨이 먹을 때 이렇게 소스 왕창 안 뿌리는데. 한번 먹어보자. 너무 먹어. 아래쪽이 분위기가 좋네. 그렇게 강하지 않아. 되게 맛있는데? 뭔가 엄청 자극적이지 않으면서 맛있어. 그래? 저녁 6시인데 저녁 6시에 먹는 간식. 그니까 어때? 어제 거기랑 비교. 좀 덜 짠 거 같은데 설탕이 좀 잘 묻어있어가지고. 근데 여기 초코가 약간 찐인 것 같아. 이거 리얼 그냥 이게 더 짠데? 그래? 이게 더 짠. 근데 초코가 더 맛있다.
진짜 맛있는데? 색깔부터 달라. 그럼 약간 좀 싸구려 초코였다. 진짜 맛있다. 찐인데? 이 집 잘하네. 약간 좋을 것 같아. 맛있어. 오히려 이거랑 잘 어울려. 인형 맛이 나. 귀여워. 동아리 회원들인가? 한 명씩 왔다가 뭔가 되게 귀엽게 올라오셨어. 현재 시각 거의 8시. 뭐라도 끄자. 101명. 따단! 소감을 말해보시지요. 감사합니다, 여러분. 앞으로 또 잘 먹을게요. 100만 기념. 100만이요? 아니, 100만이. 100명 기념 이벤트 같은 거 있나요? 아, 죄송. 그런 건 없어요. 부스들이 너무 친절해. 거기 사람들이 좋아해가지고 오래 있었어. 연결결에 해가지고 학교에서 하는 프로그램으로 와가지고 한 10일인가를 혼자 계셨다 그랬나? 그래서 너무 외로웠다는 거야. 그래서 5일 동안은 한국말도 아예 안 하고 막 혼자 계속 입에 막 소태가 낄 정도로 한국말을 못해가지고 포르투에서 일몰 많이 봤니? 이거를 거기 일몰이 멋있다. 아 뭐더라? 루이스 다리? 모르죠. 아, 모로정원? 근데 우리가 일몰을 근데 목적으로 하진 않았어. 아, 그 근처에 마트를 가려고 일몰 시간에 딱 갔는데 딱 계단에서 딱 올랐는데 사람이 2만 달러 거야. 근데 일 먹을 때 사람이 없는 것보단 있는 게 덜 무서울 것 같아. 네. 괜찮아. 또 가세요. 되게 용감해졌네. 와, 근데 이거 진짜 맛있다. Chanel. Okay. 저기도 목물밥 나오네. 손으로 잡을 수밖에 없네. 이게 이거 맛있는데? 그래? 맛있어. 무슨 맛이야? 그냥 골뱅인데 골뱅이의 맛이 하나 그 향이 바다 향이 안 나는 골뱅이 식감. 근데 간장 베이스로 졸인 맛. 입맛에 안 맞을 것 같은 느낌. 아, 이거 소스에서 되게 신냄새 나. 그래? 괜찮은데? 향이 되게 고소해. 계란 2개 넣었다가 근데 이 플레가 약간 고소한 거 같아. 뭔가 이렇게 같이 먹으면 엄마가 생각나지. 엄마가 뭔가 굉장히 뿌듯해할 것 같은 뭔가 진하구만. 힘들 것 같아. 가다가 똥 마려우면 어떡해? 화장실에 2,000원 태우는 우리. 그니까. 거의 3,000원이야. 놀라버린 그녀. 하지만 나는 예전에 처음 갔을 때 알았지. ¿Cuántos? 11.50. 11.50. Ok, 1, 2.
¿Hasta que ir a Andorra o qué? Ah, no. 이게 한 번에 이렇게 가는 건가? 사람들. 아르치마? 세비야를 그려놨다. Es patina. Sea con patines o con la patina de 진짜 턱살. 뜨거워. 그게 느껴져? 점점 뭔가 턱살이 늘어나는 카메라에서. 뭔가 영상에서 갑자기. 근데 이게 뭔가 어제랑 차이가 나. 얼음 큰 거 주니까 좋다. 카페인 수혈. 아. 우리 빵 하나만 까먹었어. 맛있었으면 좋겠다. 그냥 커피가 엄청 맛있진 않아. 그냥 뭐. 근데 저렴하잖아. 맛있다는데? 되게 기본에 충실한 맛이다. 별로 퍽퍽하지 않고. 저기까지 가야 돼. 진짜 동그래졌네. 여러분, 무릎 아픈 사람은 조심해야 되는 곳입니다. 진짜 맛있다. 아침을 3번에 걸쳐서 나눠 먹는 느낌. 진짜 졸리다. 뭘 찍어? 아 근데 저거 타야 돼. 푸니클라 저거 봐. 우와. 타자 타자. 이런 걸? 비주얼 도라방스죠?
맛있어? 계란이랑 버섯을 섞어서 먹어. 고기향이 근데 미쳤네, 소리향이. 너무 맛있다. 너무 감격적인 맛이야. 배고팠기 때문에. 번째를 먹어보겠어요. 감자 진짜 맛있다. 근데 짜지 않은데 되게 고소해. 아이, 벌레 새끼 한 마리. 나의 파리가 되게 많다 이거. 맛있지? 맛있다. 두배 더 짜. 그니까. 우와, 야 헤이즐넛 맛도 맛있겠다. 요거트, 초코, 치즈케이크, 바닐라. 친거야. 요거트 좀 맛있네. 아, 이것도 안에 들어있는 거 이렇게 맛있어. 아닌가? 이건 찌릿해인가? 이건 요거트야. 오늘도 푸짐한 아침. 올리브오일 완전 맛있는데? 그럴까요? 계란 안 먹어도 될지도. 왜? 배가 고파? 근데 여기서 단백질이 좀 있어. 약간 저녁부터 허기진가? 약간 이러다 12시에 잤어. 어제 우리 집 준호를 보는데도 잠이 오길래 몇 시에 자? 비슷한 시간 11시. 주스 진하다. 이거 무설탕이라는 것 같은데? 돌았다 이거. 국수가 미쳤네. 사람 왕만아. 맛있다. 많이 안 뜨거워가지고.
되게 행성 온 것 같아. 저게 혼자 좀. 우와, 감자가 맛있다. 와 에스프레소 근데 진짜 쉽지 않다. 설탕 갖다 줄 걸 그랬나? 에스프레소가 최고로. 원래 설탕 넣어가지고 딱 털어먹고 마지막에 설탕 맛 느끼는 거 아니야? 끝나 보. 마이 티슈. 풀어줬고. 네, 새로 가지러 가기 귀찮아. 괜찮지? 같이 먹는 게 훨씬 맛있다. 가끔씩 감자의 한 부분이 매우 작지 않나? 맛도 아주 초록초록한 맛. 약간 쳐. 빵이 맛있다. 같이 먹는 게 훨씬 맛있긴 한데 그냥 먹어도 맛있어. 내가 여러 개 찾았는데 그 추러스집 가본 사람이 여기가 제일 자기 맛있었다. 진짜? 이게 언니 유튜브 보고 여기 합불되는 거 아니야? 그렇다기엔 다소 미약한 멘트 같았어. 씹는 거 조심해야지. El día 15. ¿Vale? Es una cada mes. 그런가? 원래 프링글스를 한국에서 많이 안 먹어서 모르겠어. 나 맨날 그 노브랜드 과자만 좀 먹었어. 깨알 프링글스 드시는 중. 짭짭. 겁나 짜고 둘 다 부음. 여유로워 보이는데.
장난감 줘 장난감. 내거 방금 샀잖아. 뭐야 뭐 물고 왔어 뭐 물고 왔어. 아이고 귀여워. 아 맛있다. 문어 다리 하나. 네, 굴도 찍어줘. 생굴. 난 안 먹을. 쭈꾸미 튀김. 이거 너무 기대됐어. 아 근데 소금 안 빼달라고 말을 하고. 맛있어? 너무 맛있는데? 이거 짜? 진짜 부드러워. 뭐야? 갈릭 소스 개짜. 쭈꾸미 이거 맛있는데. 쭈꾸미 좀 더 해도 되지. 맛있겠군. 야 이거 근데 너무 뜨겁다. 진짜 작아졌네. 진짜 예쁘다. Sometimes I wake up before sunrise and I see her 7 with an innocent smiling at a cup of hot tea, training my mind not to remember the things that hurt me. Do they feel like they got free? Do they ever say sorry? Everyone longs to be known fully and be received. Everyone's gotta keep growing, gotta breathe, yeah. And in the wake of the pain, you try again, standing up after you fall. So let it rain and leave your chains, 'cause being brave is letting love win after all. And in the way of the pain, you try again.